আপনারা সাহায্য সহায়, আমার জামাইর লাশটা আপনারা আনিয়া দেন। আমি গরিব, আমার ছেলে দুইটা বাচ্চা, আমি বেমারি বেটি, আমরা অভাবী, একবারে গরিব, সবে করায়। আমার বাচ্চারে মাছ মারাত গেছে জাল লইয়া, আমার বাচ্চারে বিএসএফে গুলি করি মারছে। কুলাউড়া সীমান্তে বিএসএফের গুলিতে নিহত বাংলাদেশি যুবকের মরদেহ হস্তান্তর। মৌলভীবাজারের কুলাউড়া সীমান্তে ভারতীয় সীমান্তরক্ষী বাহিনী বিএসএফের গুলিতে নিহত যুবক মুজিবুর রহমান 30-এর মরদেহ হস্তান্তর করেছে ভারতীয় কর্তৃপক্ষ। শনিবার 13ই জুন সন্ধ্যা 7:30টায় কুলাউড়া উপজেলার চাতলাপুর স্থলবন্দর সীমান্ত দিয়ে ভারতীয় পুলিশ কুলাউড়া থানা পুলিশের কাছে মুজিবুরের মরদেহ হস্তান্তর করে। এ সময় উপস্থিত ছিলেন কুলাউড়া থানার ভারপ্রাপ্ত কর্মকর্তা ওসি শেখ জহিরুল ইসলাম মুন্না, ওসি তদন্ত হাবিবুর রহমান, ভারতের ইরানি থানার সেকেন্ড ওসি শ্রীকান্ত চক্রবর্তী, বিএসএফের 199 ব্যাটালিয়নের সহকারী কমান্ড্যান্ট দেবেশ বর্ম, চাতলাপুর বিজিবি ক্যাম্পের সুবেদার আব্দুল কালাম, শরীফপুর ইউনিয়নের 9 নম্বর ওয়ার্ডের সদস্য জয়নুল ইসলাম, নিহতের চাচা ফুজির আলী সহ দুই দেশের সীমান্তরক্ষী বাহিনী, সাংবাদিক, জনপ্রতিনিধি ও নিহতের পরিবারের সদস্যরা উপস্থিত ছিলেন। নিহত মুজিবুর শরীফপুর ইউনিয়নের দত্তগ্রামের বাসিন্দা মৃত অজিবুর রহমানের ছেলে। বিজিবি ও পুলিশ সূত্রে জানা যায়, দত্তগ্রাম সীমান্ত বর্ডার গার্ড বাংলাদেশের শ্রীমঙ্গল ব্যাটালিয়ন 46 বিজিবির আওতায় পড়েছে। শুক্রবার সন্ধ্যায় মুজিবুর রহমানসহ স্থানীয় এলাকার পাঁচ-ছয়জন যুবক সীমান্তের ওপারে ভারতের অভ্যন্তরে লখাইরচর এলাকায় প্রবেশ করলে ভারতের ইরানি থানার অন্তর্গত লাঠিয়াপুরা বিএসএফ ক্যাম্পের সদস্যরা তাঁদের লক্ষ্য করে গুলি ছুড়লে ঘটনাস্থলে মুজিবুর মারা যায় এবং তার সঙ্গে থাকা সহযোগীরা পালিয়ে আসে। দুই দেশের মধ্যে পতাকা বৈঠকের মাধ্যমে নিহতের মরদেহ দেশে হস্তান্তর করা হয়েছে। ফিরাইয়া দেউক্কা, আল্লাহর ওয়াস্তে, আমি এখন আমি কিলা খাইতাম? আমার নাতিনের সাথে গো, আমি কিচ্ছু নাই, মাছ মারি আনিয়া আমি খাই, আমার সাথে মাছ মারি আনিয়া খাই। আমার দুইটা বাচ্চা লই আমি কিলা খাইতাম, কিলা হইতাম? আমার ফুড়ি এগু ছোট, 2 বছর। আর ফুয়া 1 বছর। এখন আমি খাইতাম কিলা, হইতো কিলা, এখন আপনারা ব্যবস্থা করিয়া দিতে পারেন। আমি তো বাচ্চা লইয়া কানো যাইতাম? কারোর কাছে আমারও দাবি, আমার অত্যন্ত দাবি, আপনারা কইরাম, সাহায্য করি আমরা সবাই, আমরা আপনার কাছে আর আমি কোনটা চাই না। আমরা আপনার সাহায্য সহায়, আমার জামাইর লাশটা আপনারা আনিয়া দেন। আমার ভাই যেগু মরছে, ইগুর নাম অইলো মুজিব। হে গেছে মাছ মারাত গাঙ্গো। এ বাদে খবর আইছে হে নাই। এ বাদে আমরা গেছি গিয়া গাঙ্গর ঘাটো, তারে উনছি মরা, মারিলছে বিএসএফে। মারিয়া অনো নিছে গি, পার করি নিছে গি আমার ভাইরে। এখন সবর গেছে অনুরোধ, সরকারর গেছে অনুরোধ, আমার ভাইরে কিতার লাগি মাছ মারাত গেছে, বিনা দোষে আমার ভাইরে মারতো। দুগু বাচ্চা, আমার ভাই গরিব, এগু ছেলে, এগু মেয়ে, মেয়ের বয়স অইলো 2.5 বছর, ছেলের বয়স অইলো 11 মাস। আমার ভাইরে কুন বিনা দোষে তো মারছে, আমি সবর গেছে বিচার চাই। আমি গেছিলাম মাছ মারাত, কিন্তু আমরার জাগা জমিনও আছে, আমার জাগা জমিনও আছে। এর মাছ মারাত বিএসএফে মারছে, নির্দোষী মানুষ। আর দুইটা বাচ্চা আছে, একটা মেয়ে, একটা ছেলে। আমি ফুড়ির জামাই, আমি উচিত বিচার চাই, আপনার কাছে অনুরোধ করলাম। বিনা কারণে বিএসএফে মারছে আমার জামাইরে, আপনার কাছে আমি জানাইলাম, আমি বিচার চাই। দিনো 3টার সময় মাছ মারাত গেছে, যাওয়ার পরে বিএসএফে তারে গুল্লি করি মারা গেছে। তো এই জিনিসটা আমরা এলাকাবাসীর দুঃখজনক বিষয় যে আমাদের এলাকার বর্ডার এলাকা থাকা সত্ত্বে অনেক মানুষ অসহায় গরিব, তারা ক্ষেত কৃষির জন্য, জীবনটা ক্ষেত কৃষির জন্য তারা বর্ডার এলাকাত তারা ক্ষেতর লাগি যায়, যাওয়ার পরে এই বিএসএফর অনেক দুর্ব্যবহার করে, আচরণ অনেক বাদ করে। বিভিন্ন সময় দেখা যায় তারা এই অনেক সময় আর আগে আরো দুইজন না তিনজন মারা গেছিল এরকম, এই তারা গুল্লি করি মারছে, এই ছেলেটারেও তারা গুল্লি করি মারছে।